我是谁？圣人乎？啊，非也，非也。人生一世，唯见仁见智，坚守自我，知其不可为而为之，不畏千难万险，以臻于理想境地。仁人均可成圣人也。我不过想做一个君子罢了。可我这个君子怎这般模样？我本鲁人，生得五大三粗，也算山东大汉。哈哈，我明白了，我唱的是女子越剧，戏中人个个为美，唯恐不美也。其实我这个人么，长相有点怪，鼻根有点弯，头顶上梳只高夫子，上路吧，上路吧。 等等，再等等。 夫子到底在等什么呢？ 夫子在等一盘鸡肉。 夫子才吃过饭，怎么又饿了？ 不要乱说。今天是祭天大典，鲁君若参加了郊祭，鸡肉就会送来。如果鸡肉送来了，鲁君心里还装着夫子，心里装着夫子嘛，鲁国之事尚有作为。 鸡肉送来，无论多少，哪怕一小块也好。 我看鸡肉啊，不会送来了。鲁君身在国库，哪还有心思治理国家？ 等等，再等等。 夫子，夫子，夫子， 可有鸡肉？ 什么鸡肉？鲁君根本没去郊祭。 什么？你说什么？ 齐王为了笼络鲁国，送来妓女80多人，鲁君正饮酒作乐，左手一个妓女，右手一个妓女。 哎呀，这分明是齐王送给鲁君的一剂毒药呀！ 夫子，那些妓女，哎，可好看呐，一个个都是魔鬼身材。 不要光顾着看美女啊，鲁君都说了些什么？ 鲁君说， 说嘞。 鲁君说，不要理会孔夫子，他是个书呆子，哪里懂得美女娇滴滴的样子？ 唉，鲁国危矣。 夫子，不就是一盘鸡肉吗？哪里关乎鲁国安危？ 夫子，我饿了，也想吃鸡肉。 小孩子就是贪吃。夫子苦等鸡肉而不至，也就是说，夫子在鲁君心中失宠了。 哎，我孔丘岂是贪慕虚荣、献媚邀宠之辈？你们不知哦。一盘鸡肉，乃君王仁德所系；一盘鸡肉，乃苍生福祉所托。孔丘任鲁国司寇3月来，力图辅佐鲁君，建一个仁义之国、礼义之邦，君亲正明，道行天下。男女有序，路不拾遗，四方邻里，和睦相安。不料，鲁君迷于声色，怠于政事，怎不令人沮丧？看来，我该走了。 夫子，去哪里？ 邦有道，则仕；邦无道，则行。天下之后，总会有人用我。只要用我一国之治，3年定然有成。该走了。 该走了。 子，我在，为我心忧。又有我诗中不枉，知音不来。岂呀，家中双亲年迈，也拜托你了。 君放心前往，天寒地冻，君自珍重。 马儿啊，你为何不愿前行？原来马之成情，我等却不知也。 姑娘，你为何哭泣？被你这么一哭，我们的马儿也伤心了。马儿不走了，我们去卫国的行程就耽误了。 子路，哪有你这样说话的？ 姑娘，来婆娑，要想远行的君子不，难道是死别生离，那么痛心乎？新婚三月斗起风波，君王何残忍，拆散连理有几多？政府一去渺茫茫，从此相思泪成河。事实上，卫国也是真理兴亡，无道之邦。 啊，早知如此，还不如留在鲁国，免受这劳顿之苦。 邦有道，官说官做；邦无道，则因人也。既来卫都，我要委婉相劝灵公，弃物从人。 夫子，夫子，夫子，夫子！ 夫子，你看，一出鲁国备受敬仰，连生父贵胄也远道跪迎。 哦，卫国商人子贡。哦。 并非恭迎夫子而来。 那你叩的什么头，行的什么礼呀？ 我欲投在夫子门下。 在我门下可是发不了财的。 敢问夫子，这里有一块美玉，是藏于盒中，还是待价而卖？ 卖呀！孔丘远离故国来此卫国，不也是等着商人上门么？ 夫子来卫，必定大有作为。夫子，你看，卫灵公亲自迎接夫子来了。 御风自远方来，不亦乐乎？哦，久仰夫子大名，今日光临卫国之宴，卫国之福也。 孔丘得老灵公屈驾郊迎，诚惶诚恐也。 此话说，来得早不如来得巧。夫子不必多才，本王正要向夫子讨教呢。 请讲。 我卫国正要联手齐国，攻打晋国。这派兵部臣马，依夫子看来，是围师上句城呢，还是拼死三山城？ 军旅之事未尝学也，让灵公失望了。 不失望，不失望啊！不过，孔丘倒有一个奇人，能使魏国长生不败。 哦，快讲，快讲啊！ 这奇人么，只一个字，仁。 仁？哦，哦，哈哈哈哈哈哈！这派兵部丞么，当然要靠仁嘛。啊。 仁义之仁。治国凭仁德，若无仁德，国得之也会失之。有仁德必有礼乐，若无礼乐，民从之也会违之。 哦，你是说仁啊？哈哈哈哈！我魏国物产丰饶，断不会亏待夫子和弟子们啊！啊啊啊！哈哈哈哈！行仁道仁，寡人仁，长戚不挠与不申。我垂垂老矣，摇不动，夫子你慢慢叫来细细称。弃了仁，文思是钱用，弃了仁，学问更精深。真羡慕。魏国才有真言，千万句相逢咯。莫使我一切情深。夫子如此爱仁，我吩咐下人，请你多准备一些杏仁、桃仁、花生仁啊！哈哈哈哈哈！ 唉，这才是话不投机，更何以对牛弹琴？一个仁字君王不信，一个仁字诸侯不听。 一句非所求，反正无门径。太苍茫大地，何处是知音？ 夫子，我倒有一个法子，能让魏国启用夫子。 哦。 我在魏国经商时听闻，卫灵公夫人南子仰慕夫子学识，不如打通卫夫人关节，让她在卫灵公身边吹吹风，或许还能启用夫子。 此乃旁门左道。君子求仕谋官，讲究温良恭俭让。须让国君心服，悟出你是个人才，才是名正言顺。 可是卫灵公根本就没有启用夫子的意思嘛。这得等到何年何月？就像当初在鲁国等一盘祭肉。 等等，再等等。吃，一事无成。 你这人活着到底为了什么？吃吃喝喝睡睡，好还是不好？ 夫子说，只要用他，一国之治，3年定然有成。可一年就这么轻易地过去了，夫子的用心还能有成吗？ 这不是还有2年吗？ 等等，再等等。 什么青天万里，照不明的清明，大妈在哪里？是东还是西？眼前暗指红裤子，来两斤陈老七，不是归乡去，上有老，下有妻。 我何尝不是相爷？在为国乐庸庸碌碌，与圈养何异？傍有道国，傍无道国，此也。 夫子，此为何意？ 傍有道么，做官领俸禄，理所当然。傍无道么，无作为领空饷，你说可耻，不可耻。君子立世，当修身养性，齐家治国，平天下。今不在其位，不谋其政，有国难治，天下不太平。唯修己自警也。 何以修己自警？ 嘘。 仁者不忧，智者不惑，勇者不惧。 仁者不忧，智者不惑，勇者不惧。 然也，三军可夺帅也，匹夫不可夺志也。今为国暴政，兴兵征伐，置天下苍生于不顾，我等岂可坐享安乐？只待一意孤行。 一意孤行，行之何方？ 傍有道是死，傍无道是死，天下总该有明君吧？趁此行也，离开卫国，只要天下诸侯用我，一国之治3年，定然有成。正道直行，如箭一般，永不回头。 仁者不忧，智者不惑，勇者不惧。仁者不忧，智者不惑，勇者不惧。 有请陈老。驾！夫子，慢点，慢些吟。哎呀，枉我青春年少， 我是老奸的家。 也是笨，也是唐， 国越山，文越乡。 打一个喷嚏。伸一个懒腰，却为我尘烟渺渺， 却为我树影摇摇。 凭空的深刻不讲道， 一阵风， 却是虎咆哮。哈哈哈！抓住了，抓住了！老贼，想不到有今日吧？ 啊，在下鲁国大夫初识贵人，不知有何冒犯。 不知有何冒犯？这算。 哦。 当年你这个鲁国老贼，偷我人质，烧我房屋，审我壮丁，淫我女子，无恶不作，无法不行，现在全都抛到脑后了。 知之为知之，不知为不知，是知也。 什么知不知的？等到头颅悬在市中的那一天，你就知了。 君子以德报怨，你们这是以卵报怨。啊，啊，啊，这是什么地方？放我出去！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 我是鲁国大夫，我与你们无冤无仇，因何要置我于死地呀？子路，颜渊，你们在哪里呀？是凶还是吉？祸福总相依。一朝鸟兽散，这就是乐趣，这就是乐趣。 喂，吃了这碗肉汤，暖暖胃，壮壮胆，天亮就要赴刑场。 啊！ 你老子也有害怕的时候。哼！ 匡人还算知礼，懂得临终关怀。想当年呐，为了苦等鲁君的一盘鸡肉，负气辞官出走，如今却是在绝命前夕，喝上了一碗肉汤。喝了肉汤么，怎能魂归鲁国了？ 夫子。 颜渊。 啊，夫子。 颜渊。颜渊，你怎么来了？我以为你死了。 夫子还在，我哪里敢先死呢？ 你是说先生先死？ 哦，非也，非也。 颜渊呐，明朝就是刑期，你何必回来送死呢？ 夫子，子路和子贡正在想方设法搭救夫子。 夫子不会死。 要死，我也要和夫子一起死。 颜渊呐，你从小受过不少苦，怎么能就这样死呢？ 我是受过不少苦，但能跟着夫子，哪怕一起坐牢，也是在享福。 可是你们跟着我面巡大道，到老了，到死了，都将磨难重重，哪有什么福可享啊？ 夫子。 颜渊呐！大道难移，森林照 如此一死，天下便失去了大道。若不想失去大道，你我就不会死，不会死。哦，来。你把这碗张岱的肉汤喝了。 不，夫子喝。 你喝。 夫子喝。 喝。 夫子。夫子，喝。夫子，夫子，夫子，子路来了。 夫子，子路。子路啊，你们要是再晚了一步，我颜渊就没命了。 救夫子的人是卫灵公夫人栾子。 栾子？ 是子贡打通关节，找到栾子夫人，才化险为夷。其实这是一场天大的误会，匡人抓错人了。 哦，匡人本来要抓的是谁？ 阳虎，鲁国的阳虎，在匡城烧杀淫掠的阳虎。 匡人把夫子当成阳虎了，说夫子和阳虎长得，哎，嘿嘿，一模一样。太无言，圣颜和先王怎会长得一模一样？ 哎，人之相貌命也。哎，可我长得像谁不好？为什么偏偏要像阳虎这样的乱臣贼子呢？啊？ 哎。 啊？ 哎。 啊？ 哎。 好了，走吧。 去哪里？ 南下赴陈国。 哦，不妥，不妥，依我看来，还是北上返卫国。 好马还不吃回头草呢！ 你，夫子可知，卫夫人曾经要你重返卫国，深情不可却也。为难相救恩也，有恩不谢非礼，灵公已老迈，栾子犹为你，若能受重用，却尽同民心，然者而从之，其不然者而改之。只要你们能有高卓远见，也都是空丘之士。 夫子过谦了。 我以为重返卫国，断不可行。 却是为何？ 听说卫夫人男子，倾国却失意。她见了男人，春情荡漾，男人见了她，已心迷意乱。 我空丘一生，何时惑于女色乎？ 我未见好德是好色者也。关关雎鸠，在河之洲，窈窕淑女，君子好逑。这不，美人儿今天要款待弃而复返的孔夫子，还得我亲自张罗。哎，对了，那个孔夫子好色，你们多准备些杏仁、桃仁、花生仁啊！ 孔夫子到。 有朋自远方来，不亦乐乎？哎，我怎么就会这一句呀？ 孔丘又来打扰灵公了。 哦，客套，客套。夫子来晚，却是北斗星从天降呐。听说在匡城受了委屈了。 那只是误会而已。 夫子，你亲自带领兵马去匡城出出气是哦。我卫国可是兵强马壮，无坚不摧呀！哦，夫子未尝有军旅之事啊。 孔丘此来，乃向灵公和夫人致谢。 谢什么？得救夫子，义不容辞。更何况男子乃是夫子的粉丝。 何谓粉丝？ 哦，大概是可以吃的吧。啊，哈哈哈哈哈！夫子不爱荤素，只爱人，杏仁、桃仁、花生仁啊！啊，哈哈哈哈哈哈！ 看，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 夫子这么快就被迷住了。 爱美之心，人皆有之，夫子也是个男人嘛。 这个年岁的老男人最容易。 夫子。 夫子，夫子，卫夫人在跟你说话呢。 哦，夫人相救之恩，无以为报，只望能还卫国要脸。 若不施救，只怕我今生难以见到大名鼎鼎的夫子了。都说道，爱子写文章高过良医生，只闻夫子博雅。没想到夫子如此高大威武。 君子行为端正，走路笔直，因而显得身材高大。 唉，夫子竟然语无伦次了。 非礼勿视。 非礼勿视，非礼勿言，非礼勿动，非礼勿动，非礼勿视，非礼勿言，非礼勿听，非礼勿动，非礼勿视，非礼勿言，非礼勿听，非礼勿动，非礼勿视，非礼勿言，非礼勿听，非礼勿动。 我就喜欢这些文绉绉的腔调。 夫人喜欢，就好啊。夫子啊，今后你什么地方都不用去了，就留在我卫国，迎风龙跃，安享富贵吧。 非也，此非孔丘所愿也。卫国敛其法金，不义也，不义而富千古，于我是浮云。 呀呀呀，说得好啊！灵公啊，我早就劝你了，别再到处讨伐，你呀，就是不听。 君子立世，活到老，学到老，不知老之将至，而今孔丘垂垂老矣。自鲁国出走，前有五载，却一事无成。时日无多，该潜心从政，退隐成礼，值得灵公赏识，卫国之治3年，定然有成。 我卫国早就有所成。你们文人不应关心政事，何为政也？就是弱者强食，自强立食。吃得最怕一些，就是大国吞小国，大鱼吃小鱼，小鱼吃虾米。你不吃嘛，迟早会被别人吞吃。 非也，非也，政者正也。一国之君，苟正其身，其政可正；不能正其身，如何正人？不能正人，国将不国，天下乱也。 危言耸听。 哎呀，好了好了，夫子啊，你说这些什么正啊反的，我一个女孩子家听也听不懂。你还是先帮我看看手相，算算命吧。 孔丘不信命，不信鬼神，不怨天，不尤人。下愚而上达，知我者其天乎？ 哎呀呀，我好喜欢夫子生气的样子。文化人好有个性哦。灵公啊，快给夫子封个官儿，职位要大，地位要高，你这个整天就知道兴兵打仗的国君，也趁机学学知乎者也。 是知乎者也。 管他是者还是诸，你就答应我嘛，好不好嘛？ 此番重返卫国，错矣。 哪里错了？夫子，只要你肯留在卫国，我就好生规劝灵公，赏识你，重用你，推行你的仁政。可好？须问我好一篇，让我所念大道理，我也讲不出有理，倒是能分辨。君子之才是美玉，夫子之道他是天。何必终日苦奔走，莫使风沙吹容颜，留在卫国养桃花。且看子，若信我的话，就请饮下这杯酒。美哉男子，奇哉男子。 夫子，君子之道是好德还是好色？ 君子好德。 还是那句话，吾未见好德是好色者也。 好德是好色，只要内心坦诚，像厌恶臭虫一样厌恶小人，像喜爱美色一样喜爱美德，何错之有？ 如此说来，夫子见男子是好德是好色了。你少说几句不好吗？哎，夫子，哎呀，夫子真烦着呢。夫子不烦你。哎呀，你快点。每天既有小酒哈哈，又能见到美人，我在卫国一待又是一年多，那不是怪了。 我见男子，譬喻应酬，为的是达到饮誉天下。 只怕夫子有心好色，无心好德了。 我见男子，是另有企图，天不容我，天不容我！ 夫子！夫子！夫子！不好，不好了！昨夜卫国惊变，太子闯入寝宫，刺杀男子，御史府传媒未遂，举兵而逃。 啊！呜呼！乱臣跋扈，子君昏迷，卫国一乱，从此太师难为，天下斯文俱丧矣。壮心渐老何处归？ 夫子知道，为何处处碰壁，总讨个没趣？ 下一程该行至何处？ 该走的地方几乎都走遍了，尚有吴越两国，却是战事不断，去不得，去了也白去。 怎么说？我们已经无路可走了。 再这么无休止地走下去，恐怕就要沿街乞讨了。 唉，真要是死了都无处可葬，那才悲怆，何以孤魂野鬼？ 孤魂野鬼？哈哈哈，还真像啊！不要发牢骚了，还是快赶路吧。唉，马老了，今夜不适驮了。前边有个人，我去问问路。这位先生，请了。 我不是什么先生，一介垂钓罢了。 敢问老丈，此处可有渡口？ 我且问你，这缰绳的那个老头，可是鲁国的孔丘？ 是也。 既是孔丘，还来问路？ 老丈何意？ 孔丘布衣在世，广为天下诸侯指路，而今竟也不识路了，可笑也。 孔丘有礼了，请老丈为孔丘指点迷津。 杜成，超然于俗世之外也，俱是滔滔皆浊流，无可挽回。看你两鬓已斑，又何必再东奔西走，鼓唇摇舌？天下无道久矣，我看你不如回家养老，抑或与老朽一起躬耕垂钓，以传世德。 倘若天下有道，我辈岂不知乐享安康，颐养天年？正因天下无道，孔丘才不遗余力求得真道，可谓一意孤行。 看来你是深陷迷津了。既如此，何必去问杜坑？凤喜，凤喜，何德之衰？往者不可谏，来者犹可追，可追。 老丈等等，文子曰随你而去。我实在是不想再走下去了。夫子，保重。 去吧，去吧。 樊大哥！ 还有哪个想走的？ 夫子。 还有哪个想？ 夫子！夫子！ 夫子，有人要杀你来了！ 什么？宋人该不会也把我错当杨过了吧？ 昨夜我京城探梦，却看见阮天王见那夫子的画像，就心急火燎，连夜赶来告知夫子。 欲杀我者何人？ 宋国大司马桓推。 陈年旧怨，既结之，终偿之。莫非我孔丘难逃一劫？ 夫子，究为何故？ 10多年前，桓推骄横跋扈，又喜铺张奢靡，欲为自己100年之后尸首千年不腐，采玉石千斤，雇匠人200，置棺椁一副，雕金刻石，作画为文。历时3年，犹未完工。我闻听此事后，一夜见之。如此奢靡之人，死后还是速朽为好。 说得好。 此言不知何时传至桓推耳中，怀恨在心，竟10多年不忘。呜呼！君子太堂堂，小人长戚戚。 司马牛，桓推乃是你的堂兄，此番进城，可是你告密？ 不是，我若去告密，为何又来告知夫子？ 司马牛，你要凭良心说啊！是啊，是啊，是啊， 是啊，我对得起夫子，对得起大道。臣夫子王讨你赏，夫子，请让我小生断前身，还是先避一避吧。惧。 如何才能不忧不惧？ 内心不疚，方可不忧不惧。 夫子啊，怀推虽是我的堂兄，可我为人，我没有去告密，你肯信我吗？ 我信，我信。 哦，夫子，我可以不忧不惧了。 10多年了，我如何信不过你们呐？你们跟着我10多年，就这么走啊，走啊，老马也步履蹒跚，牛车也残破不堪。到头来却一事无成，流荡旷野。你们后悔吗？ 夫子，是不是我们完不成，因而之后不起用？是不是我们还不知，因而世人不信任？ 假使仁义之人被起用，百亿宿计又怎为我世所得？假使智慧之人被信任，王子闭关又怎会惨遭破心？ 我看呐，夫子之道太过高深，难用作事。不如少做变异，相安于世啊。 好的农夫只问耕耘，不求收获；好的工匠只识技艺，不传仁义。作为君子，修一大道，岂能苟合于俗世？ 夫子之道至大，故天下莫能用，而道之不修，乃吾辈之丑也。道既修而不用，乃天下之丑也。道不用，才见真君子也。 严家小子啊，说得好！假使你富贵发财了，夫子我甘心为你执鞭驾车。 哦，学生岂敢。 你们也都不易呀。愿呐。只有你是个穷小子，虽戴着瓢饮，视富贵如浮云。10多年，夫子追究心志，就是没能让你好好地品上一顿美味佳肴呢。 夫子，颜渊跟随夫子修习大道，虽苦犹甜，无怨无悔。夫子之道，后世之福，纵然九死一生，我等无怨无悔。 夫子老了，你们也有些老了。人间何福，穿不透。终有该归在心头。想当年，周易三代可念谁，听在云间指点头。温故知新可谓是三省吾身之自修。鲁君无道不出周，80多人同周游，披荆踏棘，艰辛上生死相依，无怨尤。一个个用一生，一个个背肩头，华发铁把手，却是功名就此离人，大道难行天下多忧。而今那周的周，山的山，只因飘零冷清秋。曾几何，孤魂野鬼，潦倒在山沟。想当年，我孔丘若不是为了苦等鲁君的一盘鸡肉，负气辞官出走，至今又如何呢？谁何昨后子孙不该回家了。有请承蒙。 卫国又到了。 应是第三次来到卫国了。卫国到了，鲁国也就不远了。你们都还走得动？各奔前程吧。 夫子。 青青子衿，悠悠我行，终不忘，知音不识音。 这首歌好熟悉呀！老弟呀，可有伤心事？且吐且倾。正转归来时，深山定情。家园废墟一片，问苍天。年年增赚几时休？因为世间为风行。空求我用心有才，壮志破灭。回天无力，要对苍流水东去一声叹嗟。是哉，是是乎？不是哉。呜呼！大道之行也，天下为公，宣言于人，讲行修睦。古人不独亲其亲，不独子其子，是老有所终，壮有所用，幼有所长。鳏寡孤独，废疾者，皆有所养。男有分，女有归。死后连一副棺材都没有，我觉得天都要塌了。夫子，颜渊呐，你说过夫子还在，焉敢先死？如今夫子还在，你怎么就食言了呢？还有，从前宠你的子路也死了，在卫国被剁成了肉酱。听到这个噩耗，我已经死过一回了。这世道怎么啦？怎么尽是白发人哭黑发人呐？子贡啊，你要是再不来看我，恐怕也就看不到我了。你来了就好，我好像一下子来了精神。再陪我到山上走一走。哎，有请臣呐。吾十有五而志于学，30而立，40而不惑，50而知天命，60而耳顺，70而从心所欲，不逾矩。而今70有3，难道是？大山怀虎，梁子摧乎？哲人归乎？烛光明覆面，梨花雨分裂，天不生忠义，万古长如夜。万古长如夜。烛光明复灭，梨花月崩裂，天不生中意，万古长如夜，万古长。